여기는 전남 장흥 편백숙 우드랜드입니다. 정남진 편백숲 우드랜드고 매표소 가격이 또 한번 봅시다. 가격이 구분 개인 3,000원, 청소년 2,000원, 어린 2,000원. 그렇구만. 잠깐 일단 좋아요 한번 눌러주세요. 자, 입장을 하도록 하겠습니다. 여기 또 바닥에 들어가는 곳 해가지고. 자, 여기가 또 어떤 곳이냐. 이리로 들어가가지고 뭐 보고 통과하는 거니. 맛있는 거 많이 만들어 놨네. 여기 다 표고버섯하고 숲속에서 재배하는 그런 모양이네, 그지? 가공한 거. 아, 이 나무 봐라. 이게 그 뭐잖아. 입구에서 돈 내고 이리로 싹 올랐는데, 요 위에 보니까, 옆에 문이 딱 열리시네요, 여기. 차도 옆에. 그래가지고, 이쪽으로, 여기에 이도피아, 카페 이도피아, 보이죠? 카페 이도피아. 여기서 앞에 있는 문 조금만 열린데, 열이 들어오면 입장료 3,000원 안 내고 공짜로 들으시게 되겠습니다. 참고 바랍니다. 아따, 좋다. 그럼 밭에 빨빨 가나. 여기가 편백나무인가, 다? 우리 어. 초전에서 동물원 나가려면 너무 많잖아. 예? 많잖아. 이거 하고 다니지. 많잖아요. 또 위치가 안 틀린가, 이 사람아. 이 사람이야. 많잖아. 그래서 결론은 보고, 여보, 어, 여기보다 조심 다시 말라고. 알았어요. 내 말은. 조심할게. 카페도 있네. 카페가 오늘 영업 많아. 문 닫아놓은 거 보고 영업 안 한 것 같네.
아, 여기 쉬었다 가자고? 생각 한번 해볼게요. 재미나게 보셨으면 좋아요만 눌러주세요.